Úi giời, Ôi à. căn hình cùng lại thấy là mống lẽ mày. Nghe lòng ông thủy mất mày. Tuấn trùng sự sử dụng tuần mặc đức thật có hơi lâu này tổ mình hân căn lâu khi ạ. Thôi mình trùng chân mình Nghe hùng khi về lại đô nó mì. mình hát sử dụng các tuần khác các điểm chân này cần nghe phát thung cần nghe các điểm ta và khát thị em bị tụm các cặp bụi các tụ bà này tụ này anh à ông tổ lo sợ ta lòng tai à sao lòng tai bù là sao nên anh khua nghe này khác ô mà mà dàn bọc anh em biết à ông ta đây à lâu ngày khác về nghe bọc cái này thì tụm cùng khám mà xa lệ khác nên tất cả anh khua trong anh lòng tai à thấy à nát thọ vàng in mò long tai tăng sơn kem sầm nga lên đi tiệm này hi tôi chụp cắt tu pa nè mò nát thọ à vàng à vàng mà này chứ chụp bao giờ à mình có chuyện xảy ra lâu ngày khác ngay cả riêng mà anh đi bao hi hi này cái mình hiểu đâu cái phát triển mình chụp bao giờ nên sử dụng bút sa juk ruwa lom na isu yat kape li la tia kan fakala laya a chang turin gan chodar ni ya yang gan chuk chowta kilai mu la hiyan in na ruwa la na oma an bok na ka mu po hi hey toi to an ney na an haak chua te ka mu kiyan in an bok na ka yin paruk pasari iwel chin min hu ma tang po kiyan in an ka thay ang ka tiya ma po yin lau kaap to pa khat an an chau ta toi to mun hi ni ta ngopui hi ni ma ya mun hi na om ma trin hey trin khat mun jep jep tu rang hi chini ma yang hi kung ni kung thum tiang hi a ding triang ati ka nin a om chau de uve ka ni mai lau fi ngang ve la hiyan cha chua nin kan thu ta kan chang ta pathum kan nia ala ya ke ka thu wa nai dra hen kan nau pakhat sang wan kan thu e chu chu lai kan chen om ki lai ma ya ke na oma chun patu pa chu chak de ra han thu ta ke la ya ka thu ta a cham chu lo chi ni lo hi kan tik to pa ni an pal ko yu ka aput lek mai ni lei hin ko sak nai mo to to mun kan ni buka an om chi la ni kan tia tuan kan chan na mul pi a hian in lui kor thu u mai kor pu ya ma ni chu mi kor pu kam kan om na la ma chu kham pang ani sha sha pon kal tang thei la a thang dewa he langa ya tal tang don jun ki chak dewa kalanga ile ya ti chuan jandar rukvelen ri kha chumi korpui kam so lam kan chan lo na mual a chuan in e ram u lowa pon ei ngai lo hi ni ta an tlata an tlathom ho kan se ta e an ripu mau rop khan pal ria ri ru ruop mai lia an ron phe yang em ho kan tia jan dar riet lechan ve bor dar riet jet jop kheng ani ke kha ka thu ta an ron kla phe lo wang janin chu nak tu ku jan la ma se la ma son chang la di ka ma nin son phe ni chalai nu al sa toi to po tam thau shi ya ka tia ka tu pa chu nin pute kai chu mi lau ngak si o idu hunu na chuk mai ro ka chu tlang don ni tia chu ko var don at tia mo de chuan ka chu thak sam ta da ri pe la chuan in ka thang a thu kan nau tlang wal chu ka som tha ta kan lau chu ta tui wa ya sing dar thum le chan ve nge dar li ve la ron chu ta tu pa chu sa thom ra le la ma sa ju ka thom khai si e ma ti a si e
ทิมหิมะตังขันโทมันเนียก็ฉุกโดนเซ็งโปขันโทมันละเนียอันนั้นกระเพยโดนเรานี่อาการก่อให้ถูกบกเสียทั้งอาทั้งคู่เดวะเฮลังไงฉักขี้เตะเฮลังไงกันอมนะโจนเพยตะกันเสียนตัดนะคะรอนชุกเพยโดนเรานี่จะนินชุกตีดาริทังกะเลวชุกมายากตีก็เบื่อเสียอันนั้นตัดเทียวพอยนก็เตี้ยชุดตั้งสิ่งซึ่งเขาก็ตุ้มมาเสียเขาว่าระชักชุดตุ้มกันเนี่ยก็รอนชุกแต่ไม่เอาวัดเต้าบกเสียเตี้ยดาร์ลีคู่ละว่าละเอียงเราเด็กที่ขานรอนเข่งตาเอ็มที่เนี่ยกันเตียงพุทธเตี้ยไอ้จีน่าเฮียนินฟิล์มคูร์ตวินจังปิติอินหันหันว่ากิละทอมปนเอนามีละวินจังเลยกันช่วงมุนหุเองเนี่ยชุดนเริ่มจังเดวะหันทอมกันง่ายทางย่อยินติฮานินกันเตกูลรักงาตูมัตตลจุนกาเทินกันมุกริงเงยไหมนี่จานันทอมก็หันตำเมลเสียอารมณ์ลันนิทัดมายากันเตียอันหันกัลตาจีงาชิวนิงอันนู้มันลายันเลวตลักนั่นนู้มาแต่พอจุกันหันนู้ปุ๋ยตะกันนี่ไหมชิวนกันมุตะเลวกันต้องตะเลวนี่จีงาชิวนว่าพ่อเขากันว่าใครดูว่าเลวกับสีเลวปัลตานกับลายจานเด็กันดูบางคันดารีตเลชันเวเวลกันโหตัดโจกันยิ่งโจกันชูมารงกันโบลาโจกันเอยกันหันมุขาดามาดารเนียกันชูกเชาเลตาอมาจานกันจานนันิตโตเลวชูวันตัดนะยิ่งกันหันวานมูลาจนกันยิ่งยาร์เชาตาอัชักเบิร์ตบุกยันกตุปาจิวันชูตาจนเกียรติตระกูลตากระทั่งกระทั่งสีกระสีลำเสตาเห็นกันน่าวตั้งวาลจะถูกบอกว่าที่ชวนตอนนี้สัตว์ฟักแล้ววันนี้เนี่ยชวนลำชมทุ่มชมลีว่ากันเลยอินเอาภาคที่นี่มาที่ชวนยานดารุและจันเวเวและจังฮันจูกระตุปาหันชุดนาเวลอาจังชวนมาวหลังมุนนาการายชวนทิ้งเสียเทนติเวลเตตัดกันติทิ้งเทตัดกันเตียงจีเตจิวมาวการไอจิวนาอมเจ้าม้าวสังอันนี้ไหมรำอุม้าวให้ตู้มาตั้งว่าเราอาริสเอกไกกันเตียงจีรำอุม้าวรบโปให้รำอุนานานาจิวนินม้าวรบโปค่ะตั้มขบไม่มาเส้นปลนะซาบกจิวนินจิวังเวลจิวนิตาจิวนกัตุปาชุดนั่นแหละกัตชุดนั่นให้จิวไอ้หลักเวฟูไม่ลำชาบอร์เวลแต่จิวนี่ยังจิวอัชุดนั่นเวลจังจิวนดารุกเดจันเวลเองมาวรบพิรันริคารุปตัวทีนั่นนี่จิวนมาวรบอริเจ้าเจ้าฮีอัชรามอรอนอาวทัจจ์จารันไม่ชั่วจุกจุมาอีชาจุกรามชื่ออินละอิเสลาอินละเสลาไม่ได้โอเตเรลเตหินฮ่าฮิรันติดจัดอะไรไหมชวนชื่อรอนอ้าวถาค่ะลำชมนิชมปังเวลีอรอนกัลซามาอรอนริคับปวกคับปุบปุบอัตอบเลต้าที่ชวนอ้าวเจเลติฮันยนันต่อปันงอยวังตอนกัลทะเลทีนะติเชียนกะเลาหงาเรื่องลุงปุ๋ยจิมาเห็นมาวการกะทรัวท่านมินหมูเขากะลาวขบแม่อาเจ็ดปอเขากะเจงอำเลากะคู่ป่าฮานินกะกิวกะตะศิลาเจงกะมันนาเตียนกะโกมาเนียนเดินกะคู่จิมากะงะตากาบไทยไม่ตูรันไรฟุลกะเก่งอะโลดชากะเลาโลดชาเวกะที่ชวนรอนริทารุปุตตะกัจฉะนายตองเรื่องเสียชวนรำอุมาอุตจิว
ai ai in thel kal nu ka then hi akul ta lei a na hian lei phiat ang chi de te po hi then chi o mani khatiang kha pa om nai aron chuk nai o ya ni ka om na hi kor te kam mun jol ani ta ni ta chun lung pui pamal ai check in kan ti ti jen jon tu hi lung pu no ma ta jen ka lo na lung pu chu ma thu ka ni a ron che tha kha light ka me ma lu tu chu nin e mau ka ra kha nin ka the ya mu si lo yen ka ti tlan dai kha ka la wa ni min mu lo wa ni bo ka nai te a ka pang ka ti chuan a ron chuk tha kha ka bul nai mau le pei chi silai tu phi tu thum vel chawani to ang tia khanin mau kul tia a le lamina leiron phiet del tho te aron cheluai luai to ni ae ka hu ne ka tia light kan en che kan tin che kha a tho mare bau ta dai ni chu chu sha chu lo chu ka bu nai po chu na la sham re na ni chi chi chuan kachu ka lunga tang chuan jo hin kan ve kul da ka chawa joi te in ka kal na tur mau na te ka kan thai fa ya ka lai ting gan en kul mau kar ka saju eng ma ka muta si la wa a va ma ve lai hin si ron then ka tiang mau rop kara chuan in mau na ro nen mau rop patam bok si ya in relatlam in relbo tum mani se akal na lam hoi tali chu khriat thai turani a in rel akal na lam semi ela thom om mi ela neng tin me akal thei mata mau rok ka ra herin apokan yang kati lai chen ka en reng ta kasira kan kan tlangwal kan nau tlangwal ruai chu phai phu win ga kawa ron thai te katia eng mo tia a o khan min ron au ta har e lai hin sha o man ye ron thai ro man mo in katia a ron thai ta kha ka en na lai vel ma ro kar ka han lu chu bo vek te ta han sha ju ka ron chu ka lai kha na to pa ka mu mi la o ne katia ma ro kar a ju na han fa ka lu ta han den kula kap thai khan in ring reng da o ka ti o eng ma om lo pa ja eng ma om lo ka mu lo ti yan lo om lo light ka en reng da o ka ti o je ka chau ta a sa ju kron thien top na ka siet vel si kan pal chip se ka eng ma kan mu lo re re na a jong jong hi ni mai em moni don ni mau lam mau ler lam bi en pe ang a chelu wai lu wai poka mu ta an ron ri kharo ru pa ki tang ron chu po kai se la umi ka ti su ye sa ju ka mi le ni la poka se la ron ri kharo ru ka thom ka ka se ve re nga lo a sham ri po ho ka se re nga lo ma ti ron a ka char char ni chu ti chu an a ta hian ka chut na hian lo thu reng la khu la ya khu nin si pui de ma ya ma jol mun re ma khu nin e si hi pana tu ma ne katlan khal tha don ka ti ga nau chi ka chut ti ta chak khin katlan tha mau muna chi on in shakhan sa ju kha ra thau ka chu ka te ti la ma hi na phe yang a so la ma tren si lu tha ka tu ma ne si at lo ang ka ti chang te siam sa vek khane si ya chen mi chan na kai ni pon kan chang thi na ta chen ka si khuta dariet a han chan dariet a han kha chak la ma tram khan si e na ron e tha ta cham te bula chen na ron ding ta chu ka tu pa chu ron chu ka ni chu ka lai tin kan signal ja ka tu te chu la wa ti ho ka ti ani le sa ju kur
siyuk chal hur apui apui ron kauron chuk thakai mulau mi tia halom kalau ngak renga ti ka omna bul ka kachra kachan na ka thang te thang hian hlam som ni vela ni ron chuk na hi ka chuk ngam si lawa ka kap phasi lawa ka en poin mau karan ati chet te chu ka muwa ka thein ka mu thei si lawa a thang lama ka pute te nom thon lo kap thawang ka tia in silai ri ka ngai thata pa tia aron chu ka ka shi la mi yom na ve la thanga aron sham cha char tara ka tia a a hurani a chalani a undanga te po tiang hi khana lom apui apui jongani ka ahurin apui ahura apui jongani ka apui kawani ka tia an ani yang ei poka seta china e tiangan sham hi apui ani jongani le ni lo chika le u chien chiong le wa undanga po tianga sham hi ka sengun to ma se la hian ka thua ka phak sam som patling to long ti hen mau te hiron ti che lai a nai tok to a ka ti kan light kan chun eng che kan tin ka pau dai lo a in rel po ka mu si la wa in rel po ni se ti ang mau hun ram ro tha la ya ni a mar tha ni ka ring a mo mar tha bul la ma ni ka ring a ram ro si a na thela khat vek boka lei hi i in rela kal bo ni se akal na lam tal ka se tu rani huwa ya ni lau pho khatia ngora pute ni lau sha ju ka lo ju chala lo ju chal huri na puya jong ani ka di da ma poka lo tong do ka se nu na lam ti ni chi ti ang lam chi wa ni lau atia ra se mi si lau ha ati che te poka muto nai te ni to asam asam ringa light ka chuna ka light thi voi khat mo ka kala ka ti thi to la usim sri malung pu chu ma ka thu thom poka nei si la wa en piklai nge in shon mananga en piklai khani akal bo manang atia ani lawati che kan in ni yel de wa ani te la sha ni la wa ka ti mo chun na sa ju su ni e fel de wan ni a in re la nga i om ti si et to ti on in tho ma nei la wa nga ke mor te in a ti kan in le ye ra pa nga in re da ya nga ti a ri set set ta lu ti ko set tu ra ni ri om lo re re nga ti a ngo ro i se si wo la ni na ti kan in ni ta a ni ti on in i chu re pe don lo ni ti on in karon thu ang rong tei lau si bol don mi tia in lau bol don mi tia o an tru la nang kri pei rei yo kong si kwa tia an a han tru ta ke ju ka chu ko ju rong tei kan lau si bol da siom pakhat siom dar zan dar siom pa ni vel ten a ron tru ta ing ma ti to ma a se ji ung lau ni ju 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 ani ka chion ni a sa ju chu ni nge ya lom ge mon sa ju kon ni ti ju ka shi ma se tu ta ka chu ni a ma pe ma ya kan so i chu sa n ko la so i la u sim si ma i chi mo ni mun da nga po ko la so i la i tu pa po ko la so i la ma lu a la u mai kha ni ton ga ti pa chu ni han nu an nu i mai thai thu ma se ani ron rin dan ne si dan ne ne ma kat ka om na hun ne keima din muna han ding se den makati ve thawa amak bau kal sasi bau han kal bau na man tu riom la rim si ma i ni tin han en le ma tu ga chun en le a nu thar rom po ka mu la rim si kar le po in ga en le mo e ta yen helai takini bau na ka ta yen kal se elama hian kal thei se a chho pon kal se a chukaron kal ngam to la ni pon a phein kal se mitlang muala liam ma hian ta hian kal thei se tiang jong jong ka kahan ni sa pa
ทอมหันเครียดแล้วนะจีนินก็ใช่แล้วมองมาใช่ก็ตุปาเดียวนะนี่แล้วอีเชื่อสิว่าเนี่ยมันมีที่ไอ้ก็เชื่อสิว่าแล้วดูปุ๋ยจิ้มก็ชัวทอมจานนั่นเนี่ยทอมฮิริงมาเดียวเนี่ยจานนะจีนเชื่อทอมพ่อฮิริงอันนี้อ่ะเชื่อพ่อฮิริงริชวดชวดไม่เนี่ยมองจุกจัลหันกัลบาวนะมันเอาอมลาวินก็เสียอามักกะตีเอ้มาค่ะค่ะไม่ซึ่งจุ่มจุ่มกับตะลูกที่นั่นมีกันกับตะลูกกันหล่อช้ำต่อปันยังไม่ยังเราหนูเองรำวาเล่นคติองค์ชีหันตุนเละอธอมอมเสียตะขูตุรอมสีละวงเตค่ะตรงเละมักหนูละมะอันนู้นละมาไอ้เรื่องกัดต้นอมปกติเราเสื่อมละมาเรื่องอุ่นดังอ่ะแต่เรื่องนี้ขัดเตียงหันซอยเอ็มปลาเราหมักขัดเตียงเริงหมักหันเตียงเริงใกล้ชิวกันในเวเจ้าๆรำรำฟางมีกันเนี่ยกลุ่มชมทุ่มกลุ่มชมทุ่มเวเลยรำกันว่ากันอยู่ตะกินกันฟางไล่กลุ่มชมนี่แหละชมทุ่มอินกาลชมดีอินการ์คุณชมดีกันนี่บอดชาวชมดีและชมทุ่มอินการ์ชาวอะไรรำฟากีน่ะรำฟากมีน่ะชาเปลมีน่ะกันตอนตูร์เตียงเตะเอ็มกันตอนเหล่าเชื่อนินเตียงจี้ฮันเซอร์เชื่อเมนเปล่าเหล่ามักตีฮันตีได้หวังจี้ให้ชุกันในนิ่งไหมคำการเรื่องเมื่อวานที่ทอมมักเดิมเมื่อวันจีเตย์มาเสียหันซอยเอ็มลากนิสีแล้ววันจีเตย์สลายรำตะกาชื่อนิมตุคาบักขจิขติยังบักขจิขมิบักขจิกัดตนก็ใช่แล้วตัวนักกันน่าชื่อนมอีเราต้องมักถิ่นเล่ไหมชื่อตุนุปอเฮนิมกันละสอยทีนะข้ามิตรมาชาจุกข้าจุกอามักกติงอันไม่เสียชาจุกจุเฟลด้วยนี่อีชาจุกจัลนัดจุอับดีกินรำซาจงจงรำเสฟเฟลเบอร์อังไงอันนี้ยามาลายปัสสาวะชาเตปนชาจุกจัลตะลายกาบนั่งเฮียจุปัสสาวะชาตะกันนี่ตีเอลเข้าไปเนี่ยไอ้อินเรลังไอ้เซลล์วันนี้นะทีอ่ะมาเช็คใครนะก็สุดดานจนอินเรลใครนะเขาอุ้มเราซ้ำอารมณ์เข็นโตปัสสามอัสสามน้ำมาบรมตีเจ็ดนะค่ะดูทุษามกาใครนะก็ไงตอนนี้อีอินชูดุงบากินใครต่อเราซึ่งซิมามอแต่จังการกาลสันเล่โดนเสียอารีสุดเราดานเขาอุ้มก็เสร็จแล้วกันอินเฮียลพันนี่จิตตาที่มันมาหมักเลยไม่ชิลต้นหมักตูนเกยมาพวกก็ไงตุก็ไงตุก็อินหมักกะละทีสักที่หมักได้ว่าปัทุมก็กะด่านกันเสียงมันมาโอ้มีหันสุดเลยแล้วหรอน่ะมีหันสุดเลยแล้วหรอเฮียตัดจากผมเอ้ไหมซึ่งมีชาจุกกะกะนะจิวเงาปรามันตาเนาะตัวน้ำหมักเดือดกันต้นนาค่ะจึงมีกรรมกันคนละมาจวนินอีเชียงมูลขามกันตีเนี่ยอีอาออกมาชิวชิวขามทั้งขามาจังอันเลวฟิงทุ่มฟิงรีบอร์เวลาเฮียนินเนี่ยนี่กรอบกันตีมาอย่ากงปุยอากาลเงาป่าเช่นเคียนอากาลจึงมีคำพูดล่ะจวนินต่อยต่อเหี้ยตั้มขบมาอยากนี่ดังอ่ะพอสักทีนี่ก็กลับเจ้าปัทุมปลีเวลก็กลับต่อเหี้ยนินเฟบรุวารีอันนี้ล่ะโนเวมบาร์ถ้าตอบลำอันนี้อินก็เสียการจวนอ่ะต่อยต่อตลอดงานไอ้ตองอาหารเอ็นชินังกัตเตียกาหารเอ็นชินตาปลานขบมาอะชักละมาจังอาศีละมาจังเดะมุนจังจังจังการอันขานที่
อตอยต้นปันนันขานนี่หนาเทลปมเราเยันเลยฮีอับเปลทุกมาหนูฮิจิตทุกมาหม้อืมปทุมปลีจินอมันนี่ฮีเวลาฮีนอมริกูเลนี่ฮีกัดเดียอืมช่างเตะโป้ค่ะกระเชียมอุลุคบไหมจานชัวแล้วนะจีนเราจานดาเรียดเท่งกระทวงกระเดียอืมติจวนกระทุตาดารุกกระริกโป้ค่ะนี่มาทอมกันละเสร็จแล้วว่าอืมอันหูกระทารบกสีรัวช่ำเราทารรัวช่ำเราหันเตียโป้หันทารตักทีนี้เวกันอีกคอยละมัดจังอันปันนะเพราะว่ากับผู้รู้ขมากับเนี่ยง่ายตัวร่างกายนี่ด่าตาซึ่งมีจุ่มชวนดาเรียเท่งอันชั่วเราปนกระชวงอ่ะจุดตะกัจจังชั่วเราเนี่ยปนอัดตุกไอ้จีงอ่ะตายละมาจานดาเรียตันชั่วเราเนี่ยชวนไอ้จีงอ่ะข้อฟ้ารัวลินข้อฟ้าไม้ในชั่วเพล่ะให้มีอัพมุนดีข้อฟิ้งจ่าเวลข้อเอ็นรัวเวลินทั้งเตลอนมันตัวนี้งักจางเลยนะที่จริงก็กลับมาอย่างกติยาจานดารีทิ้งชุดตุ้มยังกษุตาดารุกเลชันเรียฮานินมินเก่าขันอมตานีกงปุยจังจวนมาฮัตีราจวนินมินเก่าดานให้ให้ไฟฟูงนี่เรากุดจ้างตุ่มกันเตียงให้เสียนาฟีกกุดจ้างตุ่มกันเดียริงเดียวกันจ้าฮะร่อนชุบสระเตียงเจียกันมินตานี่อาริงใครสิสามันนี่ที่ว่าทิ้งที่ดินูเงี้ยว่าเมียงกัดเตียมาเช่มินเก่าตาจัดจันไม่สิค่ะก็ไงข้าชะเลวเดี๋ยวว่ากัดเสียนเตหิเฮียนมินร่อนเขาคนยังอ่าเองมาที่ฮาร์ชัตนะเองมาเต้นโต๊ะพลันยังอ่าตีขริรู้ว่าอมเราไทยโตแล้ววันนี้มีเรียบุยกันเนตตาเตือนมาเตรียมใจปั่นกันเนี่ยนี่เชื่อนอันนี้อยากรันวากมีอันนี้แล้วว่าการเรียบุยจะค่ะสิลายน์คอยเล็กน้อยวักแล้ววะมาเองมาทักคนละมาฮาร์ชัตนะอมเนี่ยงานมาเนี่ยมิ่งเก่าเงยจิมิชาวชามจิมิเลวกันเตะกัจจุตาละไงชาเลวกัจจุขันวมต่อแล้ววันนี้เชียวกัจจุพัตตามาหุ่นเชลเวกันเนี่ยเชียวนกงกงปุยกันเตะเชียวเลวฟิงขัดเวลินกันละเชนระวังตีอาเชียวนินโอป้าง่ายนินเก่าตามาโอป้าง่ายหันตีอาเฮียนินมีไอ้มีป่าอีน่าก็เสียดานที่วันนี้ไม่เชื่อวังเดวกันหันสิไรมีป่าอีน่าไม่เชื่อวังเดวะโอ้กันหันติดดังลำอังเดวยันจ้ายันชุกโรขมีตาขันกัลเทียละไอ้กูอักกูฮิช่างตุกันมูลเตะอาขันรันชุกละอักกูวันยมนี่กองปุยจุ่มทางนะปอกองเข็งเวลเจ้าเนี่ยมวลเตะหันกายไทยละกอดเตะกับการไทยละมวลเตะรอนชุกรติตานี่นี่เจ้าชวนมาดิฉันอะชุกไทยถ้าวังกอดเตะเห็นชุกีลากันที่กอดเตะจึงกับชุกตามวลเตะกายแล้วเชียนกอดเตะชวนนินมาวตุนกมาวรปะเลวอมันนี่กับกัลตังตุมิละชวนบอกว่าจูนักการทักเทกลางทักเทเขาบอกงจุลาต่อแล้ววันนี้จูมาเช่ไอ้ที่บอกว่าก็คุณทักไอ้จูนักเหวี่ยงกันเนี่ยก็เตรียมวอลเตอร์จูนกระทั่งจูนกับเปรกไก่ตามวอลเตอร์จูนกับชุกตาก็มาจูนอะไรมีเรื่องบอกว่าอาเทนไล่จูนอากูจูมีกงปุยจูมทางนะจูอินจูมเข็งเดือดทอฟิชชอมบอร์ให้มีเดือดเวี่ยงกันเนี่ยทิ้งชิ้นมันมาไว้หมดวยเข็บท่าก็ขัดเดียงอ่ะอินวยข้างแล้วเชิญชวนข้างนะไม่จีก็เชื่อมวลเตะตุ่มข้างนะจะกองอ้อมแค่อ้อมแข็งเวลีนี่ไหมอาชวนไอตาอาเชิญกันชวงสตานี่
กระยุงท้ากงข้ากระเอ็นส่วนห้าละลายคานถูมาข้ากระมุชีแล้วโอ้ข้ากระเทียนตาสไลเดอร์ชอนมินห้ากันเลี้ยงตูเต็งเอ็มโดนเอ็งเอโอนยังกันอินลำที่มาอย่างกันเรียนลำห้อยจนลำชมทุ่มเรือกงปุยจุกจอกเพียกงปุดกันกันชุนเพลายตินโตมันมีสิ่งกับมุชีแล้วว่ากับพีร์เพย์เลยอะรำละมาจนกระทุ่มท่าน่าจังรำละมาจนลำชมทุ่มบอร์เวลกงปุยกับเพย์เลยอะว่ากับมุบกีแล้วว่าไล่เองเพย์เยอะโป้ให้กับมุบกีแล้วว่าว่ามาเกย์เนี่ยอุ้มเสียเลยกัดเตียกะโอ้ค่ะกระทุ่มท่าน่าไล่บกอาจนกระทัวกะโอ้ค่ะกระเทียนะกระขู่วักวักกันเองกระทอมในสิ่งซึ่งเขาก็ดูวางคานชวนตู่มาเขามีชนตู้นอมสีแล้วก็ชวนกงอาคานินมาเรามีนันสาเราข้าออกมาจุดจุดมาก็กระเจมนุนกระคงริกากับกระเทียนกระขู่วักวักตาตู่มามีชนตู้ขันอมสีแล้วจุดเดียทอมก็ไหนไล่ตักชวนจิ้วกระนุ่มเท้าน้ำมวลเตะมวลเตะกับกายเพยนักรอนชุกนับุญไม่อาจมันอารอนหูชดตาสักทีสามากเวทีไล่กับชุกทางนาคันจูสักทีหูปนิจกตีก็มาจังเห็นลำโซมหิเวลเงี้ยนะหูกับกายเฉาเลต้าก็มามีสิ่งถมก็เสียแต่จู่มาอีเวนต์โตแล้วจูสักทีจู่ก็หันเวลเลต้านี่จีสหันเสียมาหุ่นนวลเตะกับชุกครั้งนี้สีราชวนินรวมเตะออกมาจึงมีรวมเตะกามาชวนินยี่ช่วงหุ่นนี้เช็ดเตะออกมาอักขจึงมาเตะออกมาไล่จึงผูกกันอาหุกจันนาจังเฮียนินลำเสียมเวลละวิมเสียมเพียติจึงไล่ตะกันวัชุนข้าจังเอลหุงการาเฮียนินอามิตรนเจ็ดชดติกามุตานีไอ้สิ่งกักกปปตาฮัมกักกรู้ว่าเจ้าข้านินชักละมาข้านินอาจวงริชาวจักจักกะเด็กสามเจ้าหนึ่งแต่ว่ากักเคลื่อนเองไม่ถึงเสอาสมัครเวไอ้สิ่งมุกัวเตือนนินอาสมัครเคลื่อนเองก็สิไลฮีจานันเนี่ยอาศัยก็เล็กช่วยเดิมมันโดนเลยก็ว่ากับเธอมักกันกับเลยกันที่อาหูก็การน่ะอาจารย์เชิญลำชมอาปติงแล้วมาชักอาจารย์จวงชาวาอาเก็บริชาวปักจักกตาจนอาหูเล็ดตาจารันนี่ก็เทลันนี่กันที่ก็กับมาจนกับใจตามจนอาชักอาหูงดจมาวการเตียงเตียงชาวาก็กลนโปก็กเอนเชียแล้ววันนี้จูก็เอ็นสิไล่ตะชุนทหารก็กลเทก็กัดตลสุตาตาชวนกัดตลสุขะนาลปุ่นเลียนทิลกระปัจจุจังเอลเฮมิจังเอลปลูอีอัตรอยลำเสร็จต่อจังเอลอากุ้งปุ๋ยปลูอัตรอยลำเสร็จต่อฮีอันนี้ถ้าการิงอันนี้ดูเดียวอันนั้นพูดถึงกันตัวนั่นเองเวก็เด็กทั้งชกกันการชุนชิวกระกระกระจังเอลมาเกิดที่สักขีจิลาวเนี่ยแล้วสักขีปุยขันนี้จิวสักขีปุยขันเราทั้งเรื่องนี้จิวอาคาหูนกกะมุนาฮันจุดตบันนี้จิวเนี่ยตัวพ่อแล้วเองอัจฉริยะเต็มงาเต็มเนี่ยอีราเดนเดนตามอ๋อไอ้เงี้ยเราสิ่งที่มันตุบตับไปอ่ะเฮ้ยสักทีนี่เรื่องไอ้ก็กราบสุดแล้วแล้วปัดนี่มีหมดเลยก็ติดตาอีส่วนก็กาที่อุปโภคช่วงไอ้สักต่อช่วงเราที่ข้างหน้าผมตบกาแฟชาวตาเมาการางกันตินสีนะบีบีโคลเยลโคลทุนที่บีบีกับทุนตาสรีเวลเราตาบีบีการิงฟูรุลขันมาวจิงอังเรงเสีย
SCG ten i lo chun mau khan ka siul pal the ni don tra tam se patte sia lu de kan pin kan met don tre thina a chun le thina tum ni a in sona la lo te te hu gje la chan chu apui ka ka thu to wa nga na pui chu atlan san du lu tuk lo ni chu chalani emo then voi voi thum voi fli kha nai te te hen an sho na hug le si na ka popang mau ka ra en dar te ka ka pop ta u po ka mo chung lo chi po chi arre ba ta ka pu ta ta ni po ka she chung lo en a lau le to ka chu po chi an lau thi sel de to ka chen chau chun den a pal tu ka hnu kha ta apu ta apu yom na chen gan lu kha kha apu yom na ka then ma chen in a in kar ve la chen a sakhi chal ka hnu tha la chen thu la trang han a jiwang phe pakha ta tlan chi thei le ta ala o ma dang to va ma ko phe kha ti a chal jo ki ka ta kha fa um phei le lo sin kha pamal lo fim se chat tur ka va um thei no jan ka va ka ple ta hey khan che rul kan ti a pui le a chal bu la chu la o mane chu nau te lu tuk chim ta lo su ya ni chu an at lak san chang nei ma se en ye ni chang chu na pui te po la ju ve tha wa ni an khan che rul kan ti an chi ni ta sa chu ei tak ve ta mo za rung chong kan ti ti a vel which is the two starting patum ka ta khi ta mi ka patum pali chim yen ka ti ka han chu na mi te kan ni ta ai la la wa mo e lo fi ni khat le ka ni an tat na ram ge ka ni ta chu mi jan chu chu patum chu ka ka ta e wa mi ndu don ve pa khat ka pa phe ji na pa ni tan wa la ta pu ye chi ka ka na sa per chi ka ak ka ya chi chi a ma kan ti ve na chan ju ha ha ki ta ha nin ka han chu ta min min pe tu ka chi nom ve ma ni chi ka ti de o ni ta han ma ni do no ni chi ro ha o ta kan ni ka a ni la pon he ta ke ma thin lu ke ma ngai tu na kha nin min ka wang che khan e ka om po ni mai the ya kha ha si mo ni lo se ki ta han thu char char la ka ka lo he la ma an lo in sun dai ni mul san chu ni to mo skor te na dang to ni ti ta po chun toi to ve al chu om tho ani ma se kong kong pu ya na ya wang kan ka ring lo zo ko ki kham thu la han thu chu ka ni ta ve chi ka sa ki tam da na kha tong pu ya chang a ti fo ki ut chang tu mang an mi ko nu wa mei che o ina kong pu khen do na mi lau ko ve la kha a sa sa mi te tum wang kha lau ni ni i ti kha tu nu ma tu he na om ta mai tu na ma khle mai mak ve de mai ni tong pem chi tiang chi chu nu wa te po han tun le te ni yam noi khat chi tong tong te tan kho ra ma ni la ma se dai da ra ma kin mo e sa khi a thu mi le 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 sol ti jin kong le le so sa khi nu po ma la sa khi po ma la ta chu ni ka ka sa va chang ho chau hi e lai hi sa khi la om se o ka ti ka e na ka e na ta ka le sa khi pu e la u di ma kong kong su la ka ka le le ta le u shen na fa ka chu po chu ka ti ang de u kha nin ka sa va chang rin ni ka wa ma ga ma ru le ma na sho yu ma mo ni ya ma thi le mai an han kong che thu oi ta ka hin ta la kha i wa mi pu i di na kha ni mo le da ye o ton si te ngai num thi le mai ni sui tur khai lang a don si ya tun tu ma tan tun du to le pho ti la kan la chum zum le je la nga ye kan da ma nga hun
tức là ông dễ tù ra ngay lắm không? Ừ. Đã xây chầu dễ lắm. Ờ, làm ông xin được tụi kia.